저 얼굴 공개하겠습니다. 쫀쫀하게 뭐 공갈 치고 싶지 않고. 배천지 허삼수 사돌입니다. 매력입니다. 매력. 익산역장 이재철이 EMI 하태계의 삼척공존 자원과 동기 아니에요. 그 같이 공존 졸업한 사람인데 무슨 얘기야. 에이, 대한민국은 전두환 정권 때 보안되었으면서 전부 다 보면 공갈 쳐놨습니다. 공갈. 김진표, 김진태, 우리 옆집에 강가의 집 광수집 옆에 살았잖아. 남수 살아있거든. 그리고 또 중요한 거는 송정의 쌤이 형 똥빵이 보안됩니다. 똥빵이 보안돼. 곤충차 똥빵이가 곤충차 근무했었다. 법무관실에 일함대 법무관실에. 쌤이 형도 살아있어요. 쌤이 형이 뭐 진표와 같이 보면 근무했다는데 어떡할 거예요. 뭐 공전 다니다 삼척 공전에 법학과 없습니다. 김진표, 김진태, 강가의 광수 살았으면 같이 씨발 날아갔어. 에이, 남수형은 개가 풉니다. 모른다고. 무조건 모른대. 모른다가 답이요. 에라고나 매라. 김진표, 김진태, 에롱, 하트게이 매라.